안녕하십니까. 이비인후과 전문의 배성호 원장입니다. 제가 코골이를 전문적으로 치료한 지도 벌써 한 17년, 18년 되는데요. 제가 되게 안타까운 게 뭐냐면 코골이 치료는 너무 실패율이 높아요. 그러니까 코골이 치료하는 병원들이 굉장히 많고 업체들도 되게 많아요. 그러니까 뭐 끼는 장치부터 시작해서 싸구려부터 뭐 비싼 것까지 베개니 뭐니 하고도 많이 나오고요. 병원들도 뭐 솔직히 말 내과도 이비인후과도 뭐 저희 신경과도 치과도 이런 코골이 몸에 대한 치료를 한단 말이에요. 하는데 그렇게 하는 분들 중에 정말로 성공한 사람이 몇 프로나 있느냐에 대한 고민을 저도 계속 하는 거예요. 저도 옛날에 또 그런 거에 대한 불평불만도 들어왔었고 그거에 대해서 계속 개선을 하면서 들어간 생각인데 제 최종 요즘에 드는 생각은 결국 그거예요. 실패하는 가장 큰 이유는 뭐냐면 원인 규명을 안 한다예요. 무슨 얘기냐면 여러분이 이빨을 치료해요. 치아를 치료할 때 아파요. 그러면 이게 단순히 썩은 거냐, 신경까지 썩은 거냐, 뿌리까지 썩은 거냐 달라지거든요. 치료가. 암 같은 경우에도 이게 작은 거냐, 큰 거냐, 전이 드느냐에 따라서 수술이냐, 항암 치료냐, 방사냐 다 달라지는 거거든요. 그러니까 모든 치료는 가장 중요한 건 뭐냐면 딱 질환이야. 그러면 뭐 하겠어요? 이거의 원인 규명을 해야 돼요. 원인 규명이 안 되는 치료는 결국에는 헛다리 짚게 되는 경우가 많거든요. 자, 근데 여러분 생각해 보세요. 코골이 무호흡은 절대적인 기준이 있어요. 절대적인 조건, 뭐냐면 잠이 들어야 된다는 거예요. 아무리 무호흡이 심한 사람도 낮에는 무호흡이 발생하지 않아요. 그럼 잘 때 발생한다는 거다? 그러면 낮에 멀쩡한 사람이 잘 때 환자가 된다는 얘기인 거예요. 이건 되게 중요한 일이에요. 왜냐하면 낮에는 멀쩡해. 그러니까 내 자동차가 낮에는 멀쩡하게 운행되는데 야간 운전만 하면 고장난다는 얘기인 거거든요. 이걸 이해해야 돼요. 이게 뭘 이해하냐면 원인이 명확히 있을 거라는 거예요. 야간에만 바보가 되는 원인이. 그래서 코골이나 무호흡의 원인은 정확히 두 가지예요. 첫 번째 뭐냐면 숨 쉬는 힘이 극히 약해져. 세근세근. 그러니까 바람이 세게 안 들어간다의 개념이에요. 두 번째가 숨 쉬는 구멍이 눌린다는 거예요. 이 두 가지를 정확하게 찝어내야 되고 정확하게 찝어서 거기를 중점적으로 들어가야 돼요. 두 개 중에 뭐가 메인이냐 그걸 정확하게 찝어야 돼요. 그래서 오늘 그 얘기를 좀 해드릴 거예요. 자, 그래서 두 가지 중에 폐 기능이 안 좋은 경우가 있어요. 그러니까 근본적으로 살만은 해 낮에. 근데 이 사람이 되게 다운돼 있어. 그 낮에는 구별이 안 되거든요. 근데 폐 기능이 한 반 정도밖에 없어요. 그러면은 잘 때 세근세근 숨 쉬면 그 능력이 팍 떨어지면서 뭐예요? 공기가 안 들어가는 거예요. 그거는 폐기능 검사를 해보면 알 수 있어요. 저희 병원은 폐기능 검사를 하는데 그래서 그거를 확인해서 만약에 그런 분이 안 좋다. 그럼 그런 분한테 가장 적합한 치료는 뭐예요? 양압기 치료가 되는 거예요. 사용하는 게 이런 양압기 장치 이런 걸 갖다가 사용하게 되죠. 자, 그런데 이런 분들도 있지만 이런 분이 있어요. 뭐냐면 숨 쉬는 기능은 괜찮은데 숨 쉬는 구멍이 눌려버리는 거예요. 뭐에? 혀의 목젖에 눌려버리는 거예요. 그런 분들은 어떻게 확인할 수 있느냐? 낮에 검사를 해요. 뭐를 검사해요? 숨 쉬는 구멍이 괜찮은지를 봐요. 항상 강조하는 영상인데 보시게 되면 이런 식으로 코부터 목 위, 목 아래까지 구멍을 봐요. 봐서 코가 넓으면 좋은 거예요. 근데 이런 코가 이런 식으로 막혀 있다면 이건 안 좋은 거예요. 이런 걸 이렇게 넓히는 수술을 하게 되는데 그래서 우선은 코가 얼마나 기능을 할 수 있느냐 언제 잘 때. 그러니까 아까 말한 것처럼 낮과 밤이 다른 거예요. 여러분은 낮에는 착하고 밤에는 나빠지는 거란 말이죠. 그런데 코라는 게 묘상에서 이 코 안에 살, 이 하비갑계라는 게 비중경에 있어요. 하비갑계라는 게 누우면 부어요. 릴렉스하면 부어요. 흥분하면 수축이 돼요. 그러니까 릴렉스하고 누우면 부어버려요. 그러니까 안 그래도 코가 내가 좁았으면 잘 때는 더 좁아진다는 개념인 거예요. 이게 되게 중요한 개념이에요. 결국 잘 때 나빠진다는 거거든요. 잠이 들면 내가 나빠진다는 거예요. 그래서 코 확인이 굉장히 중요하고요. 그다음에 목인데 목은 이제 문제가 뭐냐면 이렇게 넓은 목이 있어요. 넓은 목. 전반적으로 목이 넓은 사람이 있고 좀 좁은 사람이 있는데 문제는 넓고 좁고의 문제도 있는데 또 하나가 펄럭여요. 처져요. 그래서 계속 처져요. 그러면 처지는 문제가 있어요. 근데 잠이 들면 뭐가 있어요? 처져요. 여러분 팔다리. 잠자는 사람 팔 들어보세요.
툭 떨어져요. 그러니까 모든 게 처진다고 잘 때. 그러니까 목이 좁았는데 처져 버린다는 개념까지 같이 있는 거예요. 그래서 그것도 이제 우리 같은 경우, 저희 같은 경우에는 이렇게 처져 있는 목을 확장해서 넓히고 단단하게 만드는 방법을 좀 쓰기도 하죠. 그리고 이제 맨 아래쪽에는 후두 덮개, 후두 부위라는 게 있는데 이쪽에는 밥 먹을 때 기도로 음식이 넘어가면 안 되니까 그 밥 먹을 때 기도를 덮은 덮개가 있는데 이게 또 뒤로 밀려요. 언제 누우면 왜 혀가 밀리니까 얘가 혀에 의해서 다 또 밀려버려. 그러면서 얘가 떨리게 되는 거거든요. 그래서 그런 걸 해결하기 위해서 가장 중요한 것 중에 하나가 뭐냐면 입을 다물고 자야 돼요. 벌리고 자면 낮에도 이렇게 돼버리거든요. 그래서 그런 입을 다물고 자기 하는 거에 대한 기본이 뭐냐면 코를 뚫어놓는 거예요. 응? 그래서 하여튼 지금 이제 제가 장황하게 설명드렸는데 여러분이 기억할 건 뭐다? 멀쩡한 나의 낮의 몸이 잠들면 나빠진다. 뭐가 나빠지는지, 폐의 기능이 괜찮은지, 구조적인 건 괜찮은지를 꼭 확인을 하고 그거에 맞춤에 대한 치료를 들어가야 된다는 개념을 갖고 계셔야 됩니다. 그런데 이러한 원인 규명해주는 병원이 현실적으로 대한민국에 거의 없어요. 거의 없으니까 여러분들이 그 수면 클리닉, 코골이 모흡 클리닉 가게 되면 여러분께서 단순하게 그냥 설문지하고 수면 검사하니까 검사하고 무호흡이 나왔다니까 뭐 그냥 양압기 하세요, 뭐 수술은 안 돼요, 이런 얘기를 들었다면 조금 그 원장님의 생각이 제 생각에는 너무 코골이 무호흡에 관심이 크게 높지 않으신 거고, 관심이 있고 좀 전문적으로 코골이 무호흡을 접근하는 선생님들은 그런 원인에 대한 생각을 분명히 할 거고 그거에 대한 치료를 잘 하신다면 치료 효과는 엄청나게 끌어올릴 수 있습니다.